สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ เสร็จผ่านไปแล้วเรียบร้อยนะครับผม ออนทัวร์มื้อแรก บาดนี้มื้อที่สอง เราทำการแสดงอยู่ที่นวนครครับ อยู่ข้าง ปตท. นวนคร พี่น้องครับ ขออนุญาตฝากไลฟ์กลุ่มปิดหน่อยเด้อครับ พี่น้องครับผม ไลฟ์กลุ่มปิด เข้ากลุ่มปิดคืนนี้ครับ วันแรงงานครับ ที่นวนคร 1 วันเพียง 119 บาทเท่านั้นนะครับผม พี่น้องครับ กะสิพบพ้อกับคลื่นลูกใหม่เพชรบ้านแพง ลำเพลินโชว์ วันแรงงาน ปตท. วันแรงงาน ปตท. นวนครนะครับ พี่น้อง ไลฟ์สดกลุ่มปิดลำเพลินออนไลน์ 1 พฤษภาคม 2567 นะครับผม 1 วันเพียง 119 บาทเท่านั้นนะครับพี่น้อง มื้อนี้อย่าลืมมาให้กำลังใจกันเด้อครับ วันนี้วันแรงงานนะครับ วันแรงงานพี่น้องนะครับ ที่เฮ็ดงานอยู่นี่แหละ อยู่ข้างๆ กันนี่แหละ อยู่หม่องทำการแสดงนี่แหละ อยากมาม่วนมาซื่นก็สามารถมาได้ครับพี่น้อง ก็สามารถมาได้นะครับผม มื้อนี้ทางทีมงานสาวน้อยเพชรบ้านแพงครับ เฮามีเซอร์ไพรส์กันหลายอย่าง บ่ว่าสิเป็นศิลปินสาวน้อยลำเพลินโชว์ บ่ว่าสิเป็นศิลปินที่อยู่เป็นตัวหลักของสาวน้อยเพชรบ้านแพง มื้อนี้ครับ หลายคนก็ให้การติดตามเป็นอย่างดีเลยนะครับผม สำหรับไลฟ์ออนทัวร์ของเฮานะครับผม มื้อนี้นะครับ มาเปิดหูเปิดตานะครับผม เปิดใจให้กับทีมงานสาวน้อยเพชรบ้านแพง วันแรงงานอยู่ที่นวนครนะครับพี่น้อง มาเด้อ อย่าลืมมาให้กำลังใจกันหลายๆ เด้อครับพี่น้อง มื้อนี้นะครับ ได้ยินข่าวว่าทางผู้จัดสิมีของรางวัลแจกกับพี่กับน้องที่เข้ามาร่วมรับชม บัตรน่าจะบัตรละ 190 บาทนะครับ 190 บาทเท่านั้นเองต่อคนครับ เครื่องดื่มข้างในมีขายนะครับ ก็สิพบพ้อกับสาวน้อยเพชรบ้านแพง ลำเพลินไอดอลโชว์เต็มวงครับ บ่ว่าสิเป็นพระเอกวัดศิวดล พี่สุนะครับผม พี่ฮอตดี้ ทวีศักดิ์ พี่หลายๆ คนนะครับ บ่ว่าสิเป็นน้องมานะ น้องอุ๋งอิ๋ง พ่อโจนะครับผม มื้อนี้ก็หอบกันมาเต็มรถบัส สี่ห้ารถบัสพู้นล่ะครับพี่น้อง มื้อนี้ต่างคนก็ต่างที่จะพักผ่อนกันเนาะครับเนาะ มื้อนี้มาพักผ่อน พักผ่อนเบิดมื้อแล้วนะครับผม ก็มาม่วนมาซื่นนะครับ มาคลายเครียดนะครับผม กับทีมงานสาวน้อยเพชรบ้านแพงครับ เว้าเรื่องมื้อคืนครับพี่น้อง เกิดเหตุการณ์บ่คาดคิดขึ้นครับ แฟนคลับ FC สาวน้อยเพชรบ้านแพงโวยวายอยู่ข้างหน้าเวทีนะครับผม เกิดอิหยังขึ้น เป็นหยังแฟนคลับถึงนะครับโวยวาย เนื่องจากว่านะครับผม ทางวงของเรานะครับผม ได้รับแจ้งจากเจ้าหน้าที่ให้ลดเสียงลงนะครับผม น่าจะเปิดได้เพียงแค่มอนิเตอร์อยู่ข้างหน้าสี่ตัวนะครับพี่น้อง จั่งใดก็ฝากครับพี่น้อง ฝากแชร์เด้อครับพี่น้อง เพราะบางคนก็อาจจะเป็นระบบเสียงของเราหรือเปล่า หรือว่าอาจจะเป็นอะไรของเราหรือเปล่านะครับผม แต่ว่าแต่ที่จริงแล้วก็คือทางวงของเรานะครับผม ได้รับแจ้งจากเจ้าหน้าที่ ได้รับสารมาอีกสารจากเจ้าหน้าที่นะครับ ให้ลดเสียงลง เพื่อที่จะให้มันเล่นไปจนฮอดจบเวลานะครับ เพราะว่าแถวบ้าน คนแถวนั้นนะครับผม เข้าใจ เอาใจเขามาใส่ใจเฮาเนาะ คนเขาเจ้าก็เฮ็ดงานในกลางเว็นเมื่อยๆ เขาเจ้าก็อยากพักผ่อนกันนะครับผม ก็เลยอาจจะเสียงรบกวนไปส่งให้กับคนที่พักอยู่แถวนั้นหรือเปล่านะครับ ก็เลยโทรไปแจ้งนะครับผม อาจจะได้กะม่วนกะซื่นคือเก่าครับ กะม่วนกะซื่นคือเก่า กะพบพ้อกับพ่อโจอุ๋งอิ๋งคือเก่า พบพ้อคลื่นลูกใหม่คือเก่า คืนนี้อยู่ที่นวนครยังไงก็นะครับผม ฝากเป็นกำลังใจให้กับทีมงานสาวน้อยนี่เด้อครับพี่น้องครับผม รักน้อยๆ แต่รักนานๆ นะครับพี่น้อง มื้อนี้นะครับ คันผู้ใดอยากจะชมคลิป ติดตามคลิปนะครับผม ก็สามารถติดตามได้ที่นะครับผม ช่องสาวน้อยเพชรบ้านแพง อยากจะเห็นศิลปินคนฮักของเฮานะครับผม ก็สามารถกดเข้าไปเบิ่งได้นะครับผม มีให้เบิ่งเบิดสู่คลิปสู่คนนะครับพี่น้อง ตอนนี้แอดมินมาหาก็กำลังถ่ายคลิปถ่ายหยังอยู่ครับพี่น้อง ถ่ายแบบเอาจริงเอาจัง พุ้นล่ะ มาหาก็ได้นะครับผม บ่ธรรมดานะครับ สำหรับมื้อนี้นะครับผม สำหรับวันนี้นะครับ อย่าลืมนะครับ ค่ำนี้สาวน้อยเพชรบ้านแพงเต็มวง สาวน้อยลำเพลินโชว์เต็มวง สาวน้อยลำเพลินโชว์เต็ม มาเป็นบางส่วนศิลปิน นะครับ แสดงที่นวนครข้างปั๊ม ปตท. ที่เดิม มาเสด็จกันเยอะๆ นะครับผม มื้อวานนี้นะครับ มื้อวานนี้ก็นะฮะ ก็เปิดตัวไปแล้วนะครับ เด็กน้อยมาใหม่ 10 คนพุ้นเด้พี่น้อง นะครับ บอสโจก็ไปโพสต์แล้ว ไปยืนอยู่ข้างเวทีว่าซั่นครับ เด็กน้อยมาใหม่ 10 คน ไปยืนร้องเพลง มีแต่ผู้เสียงดีๆ ว่าซั่นพี่น้องครับผม โอ้ นะครับ เป็นตาสะออน เป็นตาสะออนนะครับพี่น้อง จั่งใดก็ฝากติดตาม กดไลค์ กดแชร์ ฝากกลุ่มปิดไปนำแน่ก็แล้วกันครับ 1 วัน 119 บาทครับผม ถ้าเป็น 3 วัน 333 บาท 6 วัน 666 บาท แต่ว่าแนะนำซื้อช่วงนี้ก็เป็น 1 วันหรือว่า 3 มื้อนะครับพี่น้อง เพราะว่า 6 วันมันเลยมาแล้วนะครับพี่น้อง จั่งใดก็ฝากติดตาม ฝากเป็นกำลังใจให้กับทีมงานสาวน้อยเพชรบ้านแพงครับ เดี๋ยวผมจะขึ้นรูปของแต่ละศิลปินแต่ละคนนะครับผม ไว้ด้านหลังให้พี่น้องได้รับชมกันนะครับผม อย่างเต็มอิ่ม มักผู้ใดชอบผู้ใดก็สามารถกดไลค์กดแชร์มาให้ได้ครับ ก่อนอื่นนะครับ ต้องขอขอบพระคุณผู้สนับสนุนหลักอย่างเป็นทางการ บริษัทคำคุณศรีสุขจำกัด ร่วมด้วยกับปุ๋ยรุ่งอรุณนะครับผม ใส่แล้วใบเขียวต้นโทนลูกดกครับผม แอปวิว VIU อ่านว่าวิวนะครับผม ซีรีส์เกาหลีพากย์ไทยที่ ซีรีส์เกาหลีที่มีพากย์ไทยและพากย์อีสานเยอะที่สุดนะครับผม สบู่อิงออนนะครับ สบู่อิงออนมีสามกลิ่นสามสีนะครับผม น้ำนมจมูกข้าว มะขามแท้ ส้มมะละกอนะครับ ไฟลาย น้ำยาปรับผ้านุ่มไฟลาย ผ้านุ่มฟูรีดเรียบง่าย ต้องไฟลาย สูตรเข้มข้นนะครับ 3 เท่า โสมโอที ดื่มแล้วชีวิตโอเลยนะครับ โสมโอที มีวิตามิน B3 B6 B12 ครับ ดื่มแล้วร่างกายกระสับกระส่ายนะครับ แนะนำเด็ก 18 ปีขึ้นไปนะครับ สามารถเลือกซื้อได้ที่ร้านค้าสะดวกซื้อ เซเว่น หรือว่าร้านค้าแถวบ้านนัดเลยก็ได้ครับผม เพียงขวดละ 10 บาทนะครับผม พี่น้องครับ วันนี้นะครับ เรามีบูธกิจกรรมอิงออนนะครับ มีบูธกิจกรรมอิงออนนะครับ คือเก่าคือเดิม 50 ชุดแรกนะครับผม บัตร 190 บาท สบู่อิงออน พี่น้องซื้อสบู่อิงออน 1 แพ็ค 6 ก้อนนะครับ สบู่อิงออน 1 แพ็ค 6 ก้อน เพียงในราคา 200 บาท แถมฟรีบัตรคอนเสิร์ต 1 ใบ เพียงแค่คุณซื้อสบู่ 10 บาท 6 ก้อนน่ะ เฉลี่ยเอา ตกเอา ตกก้อนละ 2-3 บาทนะครับพี่น้อง ถูกคุ้มสุดแค่ไหนนะครับ ยังไงก็ต้องมาที่นวนครคืนนี้นะครับ ต้องมาลองเบิ่งครับ ไม่มีฝาก ไม่มีจองนะครับผม ไม่มี ไปต่อคิวได้เพียงแค่คนสิทธิ์ละหนึ่งท่านนะครับผม หนึ่งสิทธิ์หนึ่งท่านเท่านั้นนะครับพี่น้อง เพราะว่าโปรกิจกรรมอิงออนนะครับผม มาให้กับพี่กับน้องได้รับกันอยู่เรื่อยๆ นะครับพี่น้อง ช่วงนี้นะครับผม ไฟลายนะครับ ก็จะเข้ามาอีกประมาณอีกเดือนหน้านะครับผม ยังไงก็ฝากติดตามนำแน่แล้วกันครับ สำหรับประวัตินี้แล้วอะไรอย่างครับ เราเริ่มกันท่านกับสุขุสุขคนครับ สวัสดีครับ